ขอเจริญพรญาติโยมทุกท่านทุกคน มื้อนี้อยู่กับพ่อรัฐเนาะ พ่อรัฐ อยู่ขอนแก่น ขอนแก่น เฮ็ดไร่เฮ็ดนาอยู่บ่ เฮ็ดไร่เฮ็ดนา เฮ็ดไร่ข้าวโพด เฮ็ด ไร่ข้าวโพด เทิงนาข้าว ซึ่งตอนนี้ก็อยู่ขอนแก่นเนาะ ก็ได้พ่อเพิ่นมายามอยู่วัดเนาะ พ่อปกตินี่ไปเฮ็ดงานบ่ แต่ละมื้อเฮ็ดหยัง แล้วพ่อก็ไปดูแลไร่ดูแลนา เฮ็ดสวน ช่วงเช้าก็หุงข้าวใส่บาตร พ่อเกษียณแล้วไป เกษียณตัว อายุ 76 ปีแล้ว เกษียณแต่ว่าเฮ็ดงานอยู่เนาะ แต่ว่าเฮ็ดงานตัว บ่เฮ็ดสิได้กินติ พ่อยังแข็งแรงอยู่บ่ สุขภาพ เตะปิดดังอยู่แล้วล่ะ เอา ก็สิ มื้อนี้ก็มีโอกาสเนาะ ก็ได้มาสัมภาษณ์โยมพ่อเพิ่น โยมพ่อเพิ่นก็เกษียณแล้วเนาะ เกษียณแล้ว เกษียณแล้ว แต่ก่อนนี่พ่อเฮ็ดงานหยังพ่อ ก็ เป็น ก็เป็นผู้ใหญ่บ้านอยู่สามสี่สมัยพุ้นล่ะ ผู้ใหญ่บ้าน ถ้าเป็นภาษาลาวครับ เป็นนายบ้าน เออ นายบ้านเด้ เป็นพ่อ ผู้ใหญ่บ้าน ผู้ใหญ่บ้านเนาะ ปกครองหมู่บ้าน เป็นผู้ใหญ่บ้านนี่โดนปานใดพ่อ เอามาเป็นผู้ใหญ่บ้านอยู่ก็สมัยหนึ่งก็ 5 ปี แล้วก็มาเป็นผู้ช่วยอีกสามสมัย สมัยหนึ่งก็ 5 ปี 5 ปีนะ สมัยหนึ่งเนาะพ่อ 5 ปี สมัยหนึ่ง 5 ปีก็มาเป็นผู้ใหญ่บ้านอยู่ สมัยหนึ่งก็ 5 ปี ก็มาเป็นผู้ช่วยอีกสามสมัย สมัยละ 5 ปี สมัยช่วงสุดท้าย 9 ปี พ่อได้เป็นจักสมัย เป็นอันผู้ใหญ่บ้านจักสมัย สองบ่ เป็นสมัยหนึ่ง เป็นผู้ช่วย อ๋อ สามสมัย สามสมัย อ๋อ รวมกันทั้งหมดจักปี ผู้ใหญ่บ้าน 5 ปีเนาะ เออ ผู้ช่วยผู้ใหญ่บ้านเท่าใดล่ะ 5 ปี พอดี 10 ปีบ่ แล้วก็มาอีก 9 ปี 9 ปี รวมกันแก่ 20 ปีไปแล้ว ซึ่งอาตมาภาพหรือว่าครูบานี่ หม่อมเนาะ หม่อมก็ได้มาอยู่นำ มาอยู่นำ ได้ ปีนี้ก็ 3 ปีแล้วเนาะพ่อ ก็จำพรรษาอยู่นำหมู่พ่อนี่ 3 ปีแล้ว 3 ปี มาเรียนหนังสือแม่นบ่ แม่น มาเรียนหนังสือ ปีนี้ก็อยู่ปี 3 แล้ว ปี 3 อีกจักปีจบ ปีหน้าเด้พ่อ จบแล้วสิ เนี่ย ประเทศลาวหนีจากหมู่พ่อบ่ ก็สิบ่รู้คือพ่อ แต่ว่าบ่รู้ว่าสิได้เรียนต่อปริญญาโทบ่ เออ คันถ้าบ่ได้เรียนก็สิลาแล้วพ่อ ไปทำงาน ก็สิลาไป ไปบ้าน กลับบ้านก่อน กลับไปบ้านพุ้นแหละ กลับไปยามพ่อแม่ก่อน ว่างก็คันบ่ได้เรียนต่อ หรือว่าสิมาเรียนต่อก็มาแวะยามหมู่พวกหมู่พ่อเนี่ย ก็ คิดฮอดอยู่เด้ มาอยู่นำหลายปี ก็สิคือสิมีความคิดฮอดอยู่เนาะ เพราะว่าลูกหม่อมก็มาอยู่กับเพิ่นโดนแล้วเนาะ มาอาศัยนำเพิ่น เออ มาอยู่โดนก็ฝนหล่นใส่แล้วมันก็คิดฮอดกันตั๊วเนาะ แม่น มาอยู่นำ อยู่นำกันเพิ่นก็ฮักคือลูกแล้วเนาะ โดย ฮักคือลูกเต้า นั่นเล่า อยู่ขอนแก่นนั้นเป็นอีสานนั่นนะพ่อ เป็นอีสาน ตอนกลาง อีสาน อันนี้เป็นตอนกลาง ตอนกลางเนาะ ตอนกลาง อ๋อ ตอนกลาง เพิ่นก็เว้าคือจั่งเว้าภาษาลาวเลยเนาะพ่อ ลาวก็คือภาษาลาวเนาะ อีสานตอนกลาง ขอนแก่นไหม เออ ขอนแก่น ก็สิประมาณนี้นะ เพราะว่า เรียนจบแล้วก็ไปทำงานก็มายามแหน่ จักกับปาหมู่พ่อหลาย เออ ตาเชนลาวก็คิดฮอดคือกันเด้ ก็สิคิดฮอดหมู่พ่อแหล้วเนาะ พ่อเมืองเด้ พ่อเชนกับพ่อรัฐ อันนี้ก็คือพ่อรัฐเนาะ พ่อรัฐ ใช่เลย ไวมาก ต้องจับพ่อเชนพ่อรัฐเด้ จับบ่ได้เด้ อันนี้คือ พ่อใหญ่เคน มาอยู่นี่ครับ พ่อใหญ่เคนเลย ใส่บาตรให้คู่มื้อละ เออ ว่าฮักคือลูกคือหลาน เออ โดยพ่อ แม่น หลานก็แม่นหลานพุ้นละ ไปเว้า หลานมีเกียรติมีรักแท้ พ่อแม่พี่น้องไทยลาว ฮักเบิ่งแพงกันพี่น้อง พ่อ ฮักแกน โดย อันพ่อใหญ่เคนครับ เฮ็ดหยังแต่ก่อนนะพ่อใหญ่ แต่ก่อนนะ อาชีพนะเฮ็ดหยัง อาชีพเป็นภารโรง อยู่โรงเรียนสนามบินจังหวัดขอนแก่นนี่ล่ะ ก่อน เป็นครูบ่พ่อ บ่ เป็นนักการ นักการ อ๋อ นักการภารโรง เคนเพิ่นเรียนหนังสือป่อง เด้ เออ มันเก่งเด้ คันมันไปสอบครูก็สิได้บรรจุครูพุ้นแหล้ว แต่ว่ามันขี้ร้ายมันไปเก่ง เวลาทำงานจนว่าเกษียณพุ้นแหล้ว โรงเรียนสนามบิน โรงเรียน โดยพ่อ ก็มื้อนี้เป็นวันอาทิตย์เนาะ เป็นวันหยุดพักโรงเรียน พักผ่อน ก็สิพอส่ำนี้ก่อนเนาะ ก่อนอื่นก็ขออวยพรเนาะ คนที่รับชมรับฟัง ขอจงมีแต่ความสุขทางกายเนาะ สบายทางใจ ปรารถนาสิ่งใดก็ขอให้สมหวังทุกประการ เอ้า เจริญพร สาธุ พ่อมีหยังสิเว้าบ่ บ่มีแล้วเนาะ ฝากความคิดถึงไปพุ้นล่ะ อันพ่อแม่ของอันมอมอันไม้พุ้นล่ะ อยู่ทางประเทศลาวพุ้น ก็เป็นพี่น้องกันเด้อ พ่อใหญ่รักนี่ข้อยเอาแล้วเด้อลูกเจ้า ข้อยเอาเป็นลูกข้อยแล้วเด้อ พ่อใหญ่แม่ใหญ่อยู่ทางพุ้นน่ะ ได้ยินบ่นั่นน่ะ นี่ลูกชายข้อยเด้อนี่ ส่ำลูกชายข้อย เออ มาเคนมาจังหันกับ เพราะว่ากับตาเคนก็เป็นมรรคทายก มอมเพิ่นมาอยู่นำก็ฮักคือลูกคือหลานนี่ล่ะ เอาก็ขอให้พ่อแม่ทางพุ้นสบายอกสบายใจเด้อ อยู่พี้ก็ส่ำลูกส่ำเต้าดูแลอยู่นี่ บ่ให้ขาดเขินอีหยังดอก เงินทองก็ถามข่าวอยู่ว่าบ่อึดใช้ดอก พ่อเพิ่นว่า ว่าสิใช้เสียค่าเทอมอยู่ เพราะว่าวัดเฮานี่คนมาทำบุญดีเด้อ โยมแม่บ่ต้องห่วงเด้อ ครับ พ่อ เอาสบายดี เอาสุข สบายดี สบายดีครับ